라디오에서 새벽 6시에 지금 거의 10년 가까이 해왔습니다. 그래서 이 시간에도 저는 완전히 목이 풀려있죠. 네, 깜짝 놀라실걸요? 자, 아, 무슨 노래를 할까? 조금 삐딱하게 가도 괜찮아요? 아, 너무 좋죠, 저희가. 네. 삐딱하게 갑니다. 영원한 건 절대 없어. 결국엔 넌 변했지. 이유도 없어. So, so, so. 사랑 같은 소리 따윈 집어쳐. 오늘 밤은 삐딱하게 내버려둬. 어차피 난 혼자였지. 아무도 없어. So, 다음이 없어. So, 사탕 발른 위로 따윈 집어쳐. 오늘 밤은 삐딱하게 뽀록뽀록 소리쳐. 나는 경증 내 심심풀이 화풀이 상된 단련인들 괜히 시비 걸어. 동네 양아치처럼 가끔 난 삐딱하게 달을 일부러 쩔어. 세상을 한 영화 속 주인공은 너와 나. 갈 곳을 잃고 헤매는 외로운 저 서만아. 텅텅 빈 길거리를 가득 채운 기러기들. 내 맘과 달리 날씨는 참 더럽게도 좋아. 너와 나 믿고 마냥 행복했었던 내가 우습게 남겨졌어. 새끼 손가락 걸고 맹세했었던 네가 결국엔 영원한 건 절대 없어. 결국엔 넌 변했지. 이유도 없어. 써 진심이 없어. 써 사랑 같은 소리 따윈 집어쳐. 오늘 밤은 삐딱하게 내버려둬. 어차피 난 혼자였지. 아무도 없어. 써 다행히 없어. 써 사탄 발린 위로 다인 집어쳐. 오늘 밤은 삐딱하게. 나는 사랑이 어떻게 이루어지는지 연구했지. 여러 가지 상황의 수를 계산해봤지. 그땐 내가 좀 못생겨서 네가 좋아하는 노래를 알아내는 것은 필수. 가성이 많이 들어가서 마이크 조절이 굉장히 조심스러웠었지. 그렇게 노래방으로 가서 그녀가 좋아하는 노래를 해. 무심한 척 준비 안 한 척 노래를 불렀네. 그렇게 내가 노래를 부른 뒤 그녀의 반응을 상상하고 좀 더 잘 불러볼 걸 노래를 얼거렸네. 어차피 우승은 조정식.